ើងទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណពីរដ្ឋធានី Washington ខ្ញុំបាទវ៉ែនសមិតសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាប្រិមមអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទមានរិទ្ធក៏សូមជម្រាបសួរលោកអ្នកនាងកញ្ញាប្រិមមអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ព្រឹកថ្ងៃច័ន្ទ11រោចខែអាសត់ឆ្នាំរកាណបស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃទី16ខែតុលាគ្រិស្តសករាជ2017ជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅសហគមន៍ខ្មែរអានីសមុទ្រស្វែងរកវិធីជំរុញឲ្យប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងក្រុងប៉ារីសងាកមកជួយដោះស្រាយវិបត្តិនៅកម្ពុជាពលរដ្ឋមានចំនួនដីធ្លីថារដ្ឋាភិបាលលោកហ៊ុនសែនកំពុងចលាចលរហូតគ្រប់គ្រងប្រទេសលែងកើតចៅសង្កាត់អូចាស្នើឲ្យភាគីពាក់ព័ន្ធជូនដំណឹងដល់អាជ្ញាធរពីការចូលរួមអភិវឌ្ឍមូលដ្ឋានអាជ្ញាធរខេត្តស្ទឹងត្រែងដាក់អសនវត្តឲ្យពលរដ្ឋរស់រើនិងជញ្ជូនទ្រព្យសម្បត្តិចេញពីភូមិចាស់រួមនឹងព័ត៌មានផ្សេងផ្សេងទៀតជាបន្តទៅទីនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានពិស្ដាបាទលោកនាងប្រិមមអ្នកស្ដាប់ជាទីមេត្រីការជជែកដេញដោលគ្នាថាតើកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនៅមានសពលភាពឬមិនមានតែងតែលេចឮជារៀងរាល់ឆ្នាំនៅពេលខួបនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះខិតចូលមកដល់ដោយឡែកសម្រាប់ខួបលើកទី26នៃឆ្នាំនេះក្រៅតែពីបានលើកយកបញ្ហាសពលភាពមកនិយាយសហគមន៍ខ្មែរនៅអានីសមុទ្រក៏នាំគ្នាជជែកអំពីថាតើត្រូវធ្វើយ៉ាងណាដើម្បីជំរុញឲ្យប្រទេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងនេះងាកមកជួយដោះស្រាយវិបត្តិនៅកម្ពុជាបាទពីទីក្រុងស៊ីអារ៉លរដ្ឋវ៉ាស៊ីនតោនលោកជុនច័ន្ទបុត្រមានសេចក្តីរាយការណ៍អំពីកិច្ចពិភាក្សាមួយស្ដីពីបញ្ហាកម្ពុជារួមទាំងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះកិច្ចពិភាក្សានាថ្ងៃសៅរ៍ទី14ខែតុលានេះត្រូវបានគេរៀបចំឡើងនៅមហាវិទ្យាល័យមួយក្បែរទីក្រុងស៊ីអាតលនៃរដ្ឋវ៉ាស៊ីនតោនលោកជាប់គំទឹងនៃបណ្ដាញពលរដ្ឋខ្មែរដើម្បីកម្ពុជាឬ KPNC មានប្រសាសន៍ថាការរៀបចំឆ្នាំនេះប្លែកជាងឆ្នាំណាៗទាំងអស់ត្បិតកិច្ចព្រមព្រៀងទីក្រុងប៉ារីសត្រូវបានគេរំលោភបំពានយ៉ាងធ្ងន់ធ្ងរក្នុងឆ្នាំនេះលោកថាឆ្នាំនេះក្រៅតែពីយកកិច្ចប្រជុំមកធ្វើនៅរដ្ឋ Washington លោកក៏បានអញ្ជើញវាគ្មិនពិសេសពិសេសដែលមានឥទ្ធិពលមកចូលរួមផងបាទថ្ងៃនេះមានខ្មែរយើងនៅម្ដុំនេះច្រើនហើយនឹងយើងមានខ្មែរយើងមកពី Washington DC ផងមាននៅមកពី Oregon ផងហើយនឹងជាពិសេសលោកហុងលឹមមកពី Australia ហើយនឹងលោកឡុងបូតាមកពីបាត់ដំបងស្រុកខ្មែរបាទយើងមានមនុស្សមកចូលរួមប្រហែល100នាក់លោកហុងលឹមដែលជាតំណាងរាអូស្ត្រាលីដើមកំណើតខ្មែរមានប្រសាសន៍ថាកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះមិនអាចសាបសូន្យដោយលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមានប្រសាសន៍នាពេលថ្មីៗនេះទេលោកបញ្ជាក់ថាប្រទេសហត្ថលេខីអាចមានការកែប្រែសមាជិកដឹកនាំឬក៏កែប្រែប្រព័ន្ធនយោបាយមែនតែកិច្ចព្រមព្រៀងដែលមានលក្ខណៈអន្តរជាតិនៅតែជាកិច្ចព្រមព្រៀងដែលត្រូវតែគេអនុវត្តតាមមិនអាចផ្លាស់ប្ដូរតាមសម្ដីរបស់លោកនាយករដ្ឋមន្ត្រីឡើយគូភាគីណាមួយក៏ដោយហត្ថលេខីណាមួយក៏ដោយដែលមានការមិនសប្បាយចិត្តឬក៏មានការចាប់អារម្មណ៍ថាស្ថានភាពស្ថានការណ៍ស្រុកខ្មែរនឹងដែលកិច្ចសន្យាក្នុងប៉ារីសតម្រូវថាត្រូវឲ្យធ្វើអីខ្លះហ្នឹងឲ្យមិនបានហើយកិច្ចសន្យាមិនបានបំពេញលក្ខខណ្ឌហ្នឹងឲ្យបានដល់សុខភាពឲ្យបានដល់ថាឲ្យមានបានជាភពជាសមត្ថកម្មដែលដូចដែលអសនសនចង់បានហ្នឹងគឺថាហត្ថលេខីមួយហ្នឹងឬក៏អាចស្នើទៅហត្ថលេខីទៀតទៀតឬក៏អាចចាប់ផ្ដើមធ្វើសកម្មភាពធ្វើសក្តីស្នើថាឲ្យទៅធ្វើការរៀបស៊ើបអង្កេតពីរឿងពីសិទ្ធិសញ្ញាណមកឆ្លងលោះហើយឲ្យចាប់ផ្ដើមសកម្មភាពដើម្បីធ្វើម៉េចឲ្យប្រលឹងឲ្យនៅគោលំណងឲ្យនៅឆន្ទៈនៃសិទ្ធិនៃកិច្ចព្រមព្រៀងហ្នឹងគឺឲ្យបានវាប្រកបដោយគេថាសុខភាពដូចដែលគោលំណងមកគេហ្នឹងបាទអ្នកដឹកនាំកិច្ចពិភាក្សាលើប្រធានបទកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនេះ
ลูกรัฐพลได้ชี้แนะทรวงบานโจรวมขนงการจูบจะเจคเนียรวมเพียงเพื่อที่จำลูกหมายเตียงบุญกรมในที่กรงจาการ์ตาประเทศอินโดนีเซียพองบานเรียบรอปีประวัติคลาคละในดำเนินการจูบประชุมเนียขนงการเรียบจอมกิจโปร่งเปลี่ยนนิพองเนื่องบานบัญชีที่มีตราบุยจำนวนพุ่มในกิจโปร่งเปลี่ยนนี้ได้ลูกทาตรบานรัฐบาลกัมพูชาปัจจุบันรวมลูกบ่มปีน โดยจะมีตราใจอังปีการรุมเลียเจ้าในสันติสัญญาได้กัมพูชาบานโปร่งเปลี่ยนจมุยประเทศเวียดนามก็ลูกทารัฐบาลมันรุมเลียเจ้าได้ลูกบรรทออทาการรุมลูกบ่มปีนตะทุนโคมวยเตียนุคือการได้รัฐบาลคูสนาทักกิจโปร่งเปลี่ยนนี้สลับบัตรเตอร์ไฮเตมดอง ลูกรัฐบาลก็บานเลือกโยบายที่ห่อมวยปีกาได้รัฐบาลกัมพูชีพยายามกลมติ๊กสมาร์ตในกิจโปร่งเปลี่ยนสันติภาพที่กรงปารีสได้รุมเลี้ยงคณะปะนโยบายนาได้ประชังหนึ่งคลุ้นโดยจับในคณะปะดับปุ่นตะเนกี้หายพยายามเรื่องมนุษย์ไม่ได้คลุ้นเป็นเจ็ดเตอร์เอาดักน้อมจุ่มนู้ดดำใบบังกรุบไกจีดามสมัยมาวันนั้นเกย์ปราบหายเกย์ท่าเกย์จ้องผมใบผมบะซีเอ็นอาร์พีนั้นเอาเชื่อเรื่องประเทียนทำไมต้องอ่านหนังเกย์สกจัด เนี่ยอัปเลียซีอาร์พีตีให้ไปกระชวนในกิจการบ้านพอดน่าเราหนึ่งสนใจนะเหม็นซอมโมราชูหลงเหม็นเนี่ยมูสกฮู้เหม็นนะครับเซนี่กิจการบ้านสนใจให้บ่เอาสนใจมันยีชมวยอัลโลใส่สปรัมเนี่ยนั่งโปร่งจอดจ้าจบโจลเต้าเกอเอาเนี่ยกัดโตหลับไหลไอ้คำสักฆ่าจวบโตจวบไอ้เต้าเอาเรื่องประเทียนสนใจทำไมเต้า เกอาจะใช้สมบัติเต้าปโปนาเยิงนั้นเอาอนุครูเอาสนเอาไอ้กรรมสักฆ่ารุ่ยครูนเต้าปนในชกเพลินโยบายเต้าเอาสนใช้นักน้องคณะปะนั้นเต้าจอดโจลบอชนาวที่บอลเราผมไว้หายหลับหลายจังเกเต้าอันตรายชิดตะโปร่งท้าทำไมมาเต้าคนนี้หายตะตัวโยเตียเต้าคนแสนที่ก็คนมาแนทเธอในยุโรปไตรตาเตียเต้าจับเรื่องไปหน่อย ลูกรัฐบาลบัญชีทะลุบานตะตัวดำเนินนิพิเตยขนงในคณะปะปริจิจุนกัมพูชีพองหนึ่งปีคณะปะสังกูชิตพองแต่ทูจียังนาอาซีสไรเลอร์มันตวนบานกาชลายต่อปีลูกสมชัยหรือปีธนาดักนอมนามวยในคณะปะสังกูชิตในลายเตตูจียังนากระดอยลูกล่องโบตาดำนางเรียนในคณะปะสังกูชิตมุนโดลบัดดำบองได้มีนวัตเมียนขนงไกประจุมนี้ได้ปะในแสน อัดไอ้ฉบับนี้อัดไปปั่นใจพระไทยพระองค์ชันใช้เด็กยำกรุบทางยำสันไลน์ก็มีการไปสอดชะงันนัดเฮานี้ก็ที่เนี่ยปลอมปีให้ก็เทอร์ไว้ก็ใจแต่ที่ยิ่งมืออาจารย์ไทยต้องออกให้เด็กก็ทรมีการไปสอดจังบาลอาจารย์ไทยคณะปะสังคุชิตนั้นเอาก็ในยีปั่นใจยืมมีการแบบที่สมานพันสมานจิริเมจิการนี่ทานจังเอาจังบ้านนี้ยำอัดไอ้ฉบับนี้อัดต่อ เงี่ยบกัดพิเศษออมปีกัดโปร่งเปลี่ยนสันติภาพที่กรงปารีนิเวงลูกดำนางเรียออสเตรเลียดำกำเนิดขมายหงลิมจับอารมณ์ทาลูกสังเกตเคืองทาขนงคณะได้สถานการณ์ในกัมพูชีลางกับดาวกันแต่ครั้งสะกุมอันตรายจิตก่อการแต่จับดำดักแผนการเจรและดำใบดักกลุ่มนีดดาราธิบาลกัมพูชีเอาเงี่ยบกัดปีพอลประโยชน์หนึ่งปูรอดวิ่งมาดอง แผนการเจรและเดลุหงลิมเลือกลางโมดิตรูทรูนุร่วมเมียนการรัฐบัตรมันเจงตะเทกาเอากรมมนตรีในรัฐบาลเจงโจลบอร์เตบานโดยมุนแผนการบ่งเกาะประดกรมมนตรีเตียงนุบานดะเนื้อขนมทินีกีกลายประเทศเดิมกลายเป็นนุลูกสังเกตเคยทาสะกุมขมายในกลายประเทศการแต่รวมได้ขี้การแต่เริงม้วมให้บังการเจงจิจารณาปุรอดขมายในกลายประเทศจิตรงตรีทุ่มมวย ปัญหาสำคัญคือการแดนกว่ากลายเป็นหลึกนี้คือทองเหลี่ยมเป็นนี่คือทำมันโดยเฉพาะมันคือบริษัทสามเป็นจังอ๋อให้นำดังทำเหมือนจะมีแต่ในสหรัฐอเมริกาเป็นผิวโลกอย่างมูเราดอดอเมริกาสนาสมเอาเข็มเตอร์รอบดับใบดับใบยุคทักษิณจ้องจำนองต้องนั่งอัดเป็นการในการไลน์ให้เด็กใช้คือกำลังว่าเข็มนั่นคือเคยเรียนจุเจงของในทางอะไรนั้นขมายถวยกลางประจักษ์ทลาต้องอ๋อคเนียเป็นสหรัฐอเมริก เป็นผิวพรมโลกมันเหมือนยืนเทือดหลายหลายลงดมไม่ใช่ว่าดูใช่ไหมการได้เกิดทัวร์แบบคิดสังกัดบางพระองค์มายืนขังแผ่นอยู่บ้านในของประเทศขังแผ่นสลายเพียบของการบ่มเพียบเป็นที่บอกว่าบ่มเพียบเป็นรัฐธรรมนูญนั้นคือทัวร์เอาเข้ามายืนในทางการนี้การแต่ก็กลายเป็นเปลือกขังหลังปัญจัยจริงนี่แต่เจ๊คือการแต่เจริญจำเรียบจำบีบบอกถือการสมุยคนนี้การนั้นยืนทัวร์ไอ้เจ้าเรียบพร้อม
ปัจจุบันนี้ประเทศไทยมีการจัดการประชุมในที่กรุงเซอาทเทิลบัญชีทาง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 การประชุมในที่กรุงเซอาทเ
ដែលជាកិច្ចចាប់ផ្ដើមមួយនៃសកម្មភាពរបស់ពួកគេក្រោយពីកិច្ចប្រជុំនេះទៅពួកគេនឹងខិតខំប្រែក្លាយការលើកឡើងទាំងឡាយឲ្យចេញជាសកម្មភាពជាក់ស្ដែងខ្ញុំជួនច័ន្ទបុត្រអាស៊ីសេរីរាយការណ៍ពីក្រុងស៊ីអែតល បាទលោកនាងប្រិមមអ្នកស្ដាប់ជាទីមេត្រីសេចក្តីស្នើវិសោធនកម្មច្បាប់ចំនួន4ពាក់ព័ន្ធនឹងការបោះឆ្នោតដល់ជំរងចម្រាស់នោះត្រូវបានគណៈកម្មការទី6នៃរដ្ឋសភាគឺគណៈកម្មការនីតិកម្មនឹងយុតិធធបានពិនិត្យចប់សັບគ្រប់និងបានសរសេររបាយការណ៍ផ្ញើជូនគណៈកម្មាធិការចន្ទ្រៃនៃរដ្ឋសភាវិញដើម្បីដាក់ឲ្យដំណាងរាជមកពីគណៈបកប្រជាជនកម្ពុជាអនុម័តដោយឯកបៈក្រុមអ្នកច្បាប់និងគណៈបកប្រឆាំងលើកឡើងថាគណៈបកកណ
Washington លោក Tin Zakaria រាយការណ៍ ព័ត៌មាននេះ អគ្គលេខាធិការរដ្ឋសភា ឲ្យដឹងនៅថ្ងៃទី 15 តុលា ថា សេចក្តីស្នើវិសោធនកម្ម ច្បាប់ ចំនួន 4 គឺ ច្បាប់ ស្តី ពី ការ បោះ ឆ្នោត ជ្រើស តាំង តំណាង រាស្ត្រ ច្បាប់ ស្តី ពី ការ បោះ ឆ្នោត ជ្រើស តាំង ប្រតិភិយ ច្បាប់ ស្តី ពី ការ បោះ ឆ្នោត ជ្រើស រើស ក្រុម ប្រឹក្សា រាជធានី ខេត្ត ក្រុង ស្រុក ខណ្ឌ និង ច្បាប់ ស្តី ពី ការ បោះ ឆ្នោត ជ្រើស រើស ក្រុម ប្រឹក្សា ឃុំ សង្កាត់ មិនទាន់ ប្រកាស ថា គណៈកម្មការ ចន្ទ្រៃ ដាក់ជូនសភាពិនិត្យនិងអនុម័តនៅពេលណានៅឡើយទេ អគ្គលេខាធិការរដ្ឋសភាលោកលេងពេញឡុងមានប្រសាសន៍ថា គណៈកម្មការទី 6 បានពិនិត្យចប់សព្វគ្រប់ និងបានបញ្ជូនសេចក្តីស្នើវិសោធនកម្ម ច្បាប់ ទាំង 4 នេះ មកគណៈកម្មាធិការ ចន្ទ្រៃ វិញហើយ ដើម្បីដាក់ជូនឲ្យសភាពិនិត្យនិងអនុម័ត គឺត្រូវធ្វើរបាយការណ៍ ជូនគណៈកម្មការ ចន្ទ្រៃ មិនខ្ញុំអត់ដឹងទេបងអត់ដឹងថាដាក់ស្មារតីទេបង ទោះបីជាលោកលេងពេញឡុង មិនទាន់បញ្ជាក់ អំពីកាលបរិច្ឆេទច្បាស់លាស់ អំពីដំណឹងរះមកពីគណៈបកប្រជាជនកម្ពុជា បើកិច្ចប្រជុំពិភាក្សា ដើម្បីអនុម័តសេចក្តីស្នើវិសោធនកម្ម ច្បាប់ ទាំង 4 ដ៏ចម្រុងចម្រាសនេះ នៅពេលណាក្តី ក៏ប៉ុន្តែមន្ត្រីមួយរូបនៃរដ្ឋសភាសុំមិនបញ្ចេញឈ្មោះ អះអាងថា សេចក្តីស្នើវិសោធនកម្មច្បាប់នេះ គេនឹងប្រជុំអនុម័តនៅថ្ងៃច័ន្ទទី 16 តុលាដើមសប្តាហ៍នេះ អនុប្រធានគណៈបកសង្គ្រោះជាតិ លោកអេងឆៃអៀង មិនចាប់អារម្មណ៍ចំពោះចំណាត់ការរបស់គណៈកម្មការជំនាញនៃរដ្ឋសភាដ៏ឆាប់រហ័សនេះទេ លោកចាត់ទុកថាសភា គ្រាន់តែជាឧបករណ៍គណៈបកកណ្ដាលអំណាចដែលចង់ធ្វើច្បាប់តាមតែអំពើចិត្តរំលោភឆន្ទៈរបស់ប្រជាពលរដ្ឋនោះ បាទបើយើងយោងទៅលើស្មារតីយោងទៅលើឆន្ទៈប្រជាពលរដ្ឋវាមិនអាចចាក់ដោយបានទេព្រោះរូបមន្តនៃការបែងចែកអាសនៈនៃការបែងចែកអាសនៈនៃក្តីតក្តីរដ្ឋសភាក្តីអាសនៈក្រុមប្រឹក្សាឃុំសង្កាត់គឺយោងតាមរូបមន្តច្បាប់ដែលនៅជាធរមានទាំងហើយបើសិនជាកែរូបមន្តនៃការបែងចែកអាសនៈទៅជារឿងទៅជារូបផ្សេងអានោះត្រូវសម្រាប់ការអនុវត្តស្របអនុក្រោយ2023បាទ នៅវិភាកអាយក្រិចលោកបណ្ឌិតឡាវបង្ហាញពញ្ញលថាការធ្វើវិសោធនកម្មច្បាប់ទាំងបួននេះមិនមែនតែឆ្លោះបញ្ចាំងពីអធម្មនុញ្ញភាពប៉ុណ្ណោះទេគឺបង្ហាញឲ្យឃើញកាន់តែច្បាស់ពីភាពអន់ថយអសិលធម៌និងអយុត្តិធម៌ដែលរំលាយឆន្ទៈប្រជាពលរដ្ឋរាប់លាននាក់ដែលបានសម្រេចចិត្តបោះឆ្នោតជូនគណៈបកប្រឆាំងកាលពីឆ្នាំ2013នោះមិនត្រឹមតែអយុត្តិធម៌ទេគឺអធម្មនុញ្ញភាពទៀត ដូចជារឿងយកអាសនៈតំណាងរាស្ត្រនេះយកទៅចែកជាឲ្យមេត្រាចិត្តប្រមួយនៃរដ្ឋធម្មនុញ្ញអាតំណាងរាស្ត្រគឺអាចត្រូវបានជាជ្រើសតាំងដោយការបោះឆ្នោតជារបស់ថាសេរីយុតិធម៌ដែរតាមមានការបោះឆ្នោតអ្នកច្បាប់ណានៅក្រៅមិនឯរដ្ឋធម្មនុញ្ញណានេះគឺច្បាប់អធម្មនុញ្ញជាតិ ចំពោះក្រុមដំណាងរាស្ត្រគណៈបកប្រឆាំងមួយចំនួនដែលចាកចេញពីកម្ពុជាដើម្បីសេរីភាពវិញ លោកបណ្ឌិតឡាវមង្ហៃលើកឡើងថាជាសិទ្ធិរបស់តំណាងរាស្ត្រម្នាក់ៗក៏ប៉ុន្តែលោកលើកជាឧទាហរណ៍ថាបើសិនជារូបលោកជាតំណាងរាស្ត្រវិញលោកមិនចាកចេញទៅណាទេគឺនៅប្រជុំតទល់ជាមួយគណៈបកកណ្ដាលអំណាចប្រើសិទ្ធិរបស់ខ្លួនដែលពលរដ្ឋបោះឆ្នោតជូននោះទោះបីការប្រជុំការចាប់ខ្លួនដោយដែលលោកតំសខាក្តីឆ្លើយតបនឹងការលើកឡើងនេះលោកអេងឆៃអៀងពន្យល់ថាការចាកចេញពីប្រទេសគឺមានលទ្ធភាពច្រើនក្នុងការស្វែងរកដំណោះស
ตามแต่อำเภอจัดหนุในฉบับนำเนี่ยครองเมืองกาบชนาทบัญชีท่าจงเวอร์ระบบรัฐาภิบาลหนึ่งดำเนินเรียกปากการอำนาจกรงอาณาจักรในสนาวิสัตนกรรมฉบับแต่งบุญนี้คือจิกาพลอำนาจจวนทลีประเกียบปรวัตินึ่งจิกาเวอร์รัฐประหาธรรมนูญจะดำในฉบับปัญญลทาปรวัตเมนสกรุบกรวัน ក្នុងការងើបតតាំងជាមរដ្ឋាភិបាលប្រើប្រាស់អំណាចផ្ដាច់ការរបស់ខ្លួនបែបនេះដោយជាទង្វើរំលោភឆន្ទៈនិងមើលងាយប្រជាពលរដ្ឋជាដើម
รัฐธรรมนูญมีตราเจ็ดสิบประมุ่ยจางถ่ารัฐสภาเมียนสมาชิกเจียดำนางเรียยังยังติดมรอยมาภัยรูปดำนางเรียสไรจิรตังโดยการบัญชาเชียสกอลโดยเชไรโดยสมาเพียบโดยจำปัวหนึ่งตามวิธีเชื่อเชียสมงัดจำปัวมีตราเจ็ดสิบประมุ่ยวิ่งจางถ่านิติการบัญชาเชียเมียนกำนันปรามฉน้ำหายใจพอดกำนับในเปิดดาวรัฐสภาทำไมโจรสบัดการดำเนินรัฐสภาเมียนไอ้ใจบานรุมเลี่ยมนพอดอนันต์บานไหลวิแรงแต่ขนมการในดารีรัฐาภิบาลรัฐบาลจมเละปีดองขนมระยะเปลือกปีไข่เจ็ดเต่าหนึ่งปัญหานี้สมาชิกสภาเซียนการปิดงานติดต่อไปต่อหล่าจึงจะได้ทลายการกอลโต้รัฐาภิบาลโลหิตแสนดาวป้อนปองรวมเรียกขณะปะประชังดาวจัดตกจำนักกาใบนี้ท่าจิกาโดมประเทศกัมพูชีอัลคลายเชียร์รอดไอกระปะกรมนังรีในสมาชิกสภาเซียนนำไปเสถียรมนุษย์จัดตกรัฐาภิบาลโลหิตแสนถ่าเชียร์รัฐาภิบาลมันใจเย็นขมักต่อดาวเฮียนปนปองรุมเรียกณปะประชังแต่มวยกดดาวเมนอาสนะในขนมรัฐสภาดาวประดามปีกาจอมประการโลกรรมสขาดาวเชี่ยประเทศณปะประชังนี่ในจังหวัดบารบอกณปะประชาชนกัมพูชีได้สิกในสนาวิสัตนกรรมฉบับแต่งบุญได้ขณะกรรมมาติกาจันไกรในรัฐสภานี้คือในรอบเปลี่ยนกระทรวงมหาดไทยดับเปลี่ยนประดังรุมเรียกณปะสังกุลเชิดตะลากากรมปูลตามบันดังระบบณปะโดยจำนวนปีดาวที่เมนอาสนะในขนมรัฐสภาคือคณะปะฟอนสันเป็กหนึ่งคณะปะโยบิจนกัมพูชีได้จอดประกันปะประชังท้ามีนแผนการประดูรลมรัฐพิบาลโลหิตแสนกับปัญไตในเวทีจัดตกปะเตียงปีในท้าเกี่ยวประกอบกับคณะปะการอำนาจขนมการรุมเลี้ยปะประชังเนื้อมุ่งการบอชนาทชนำปีปอนดับรำใบขังหมกหมกดอลได้ซาแต่โลหิตแสนพยคลายจังการบอชนาทในอนาคตประมวยตายปนอขยมตินสการิยาอาซิสเรย์ปิโรธเทนีวอชิงตันบาดลูนันิวไปมันแอสดับกิติเมตรัยประชีพปวดกรรมปุจิโยธาในปีสถานการณ์นโยบายลังกับดักคลังโดยปีปัจจุบันนี้ผู้กอดปีบาขนองการประกอบชีวิตเพียบหนาปวดคลาอาอังธาเล่นเห็นดาวเตตินาชงายผู้คลายใบบาครุษาได้ซาแต่สถานเพียบนโยบายปลายปลุลอยู่ปัจจุบันเนี้ยรวมในกรงพนมเปิ้งปลุยบารมอัมปีละทิปจีทัพไตในกัมพูชีมีแต่ชั่วโมงผู้ตายสถานการณ์นโยบายตามตั้งคลังบานมองหาในปวดหนึ่งอันตรชิตโยธากัมพูชีกรุบลทัทธิปเจตปฏายเมียนใต้สมบอทัดนกนังสถานเพียบในปีปัจจุบันขยมสนองโปก็โดยเจตตุยตดารีรัฐาภิบาลในประเทศจักรกัมพูชีนั้นสนาสมเอาเมียนกาช่วยสมรู้ก็โดยเจทเวไม่สมรู้เอาสถานเพียบในโยบายในกัมพูชีเยอะนั้นเมียนเพียบรอภาษาให้เมียนกาโจรวมไปกรุบเพียกีดำใบถวยดำนาการลทัทธิปเจตปฏายในประเทศกัมพูชีเยอะนั้นเมียนเพียบรอภาษาได้เกยได้นิสันในวิเชียรสถานพิซาบอร์เต้ภายในตำแหน่งตำแหน่งอันตรชิตก็ยุลสระดิ้งขึ้นนี่ได้นิสันรุ่งนุบ้านอำเภอเนียวเอาไปปวดแต่โจชมุบอชนาทประตูคณะปะนามวยเตรรมเลี้ยหรือขมิ้นคณะปะได้ปวดเป็นเจ็ดกระดอยก็อาจบอชนาทได้จีรบีบกูวีจ้าลดำใบบังฮันปีการมันเป็นเจ็ดจมพุสถานการณ์โยบายในกัมพูชียมกฐาขยมหนังเตอบอชนาทไอขยมก็ส้มจมรุ่งดอกปีชนต่างคณีได้ประตูใบจีคณะปะสังเกตจีรุมเลียกระดอยก็ยืนนู้แต่ชีเยี่ยมของเรื่องสุดบอยืนขนมนิมจีโพรัสก็ยืนเตอแต่โจรวมเอาสักกรรมจมวันโยบายประตูใบจีคณะปะสังเกตจีรุมเลียกระดอยปนยืนนู้แต่ตามดามปอมมิ้นยืนนู้แต่โจชมัวบอชนาทยืนนู้แต่เมื่อชมัวบอชนาทยืนนู้แต่เตอแต่บอชนาทไอบอสเซนจีกาบอชนาทนั่งขมิ้นคณะปะได้ยืนปิงชัดหรือก็อย่างนั้นก็ยืนเตอบอชนาทดำไปบังครบใกล้ทายืนเหมือนบ้านปิงชัดหรือก็ยืนจะเซชมัวคณะปะหน้าได้ยืนปิงชัดหายหายทิศตื่นประตูใบเชียสันหลักนาทไปยืนเหมือนบ้านก้านี่คือเชียซามวยนี่คือเชียอาการกายามวยได้บังหายฮะไปเชียจนขมายืนคือเหมือนปิงชัดจมวยนังกาตักน้อมระเบียบเอาเตอเชียอุโยบายนั่งเตอหรือเลียตายยังไงจำนายปวดรองครูได้ซาได้ทีในสากุม SOSจบปลินยนหอกปูจินตงอาอางทาประสันบากณะปะกันอำนาจรุมลีกณะปะประชังจาวแมนุปูรอดมินจุมลัวไดทลีหนึ่งมันตะบอชนาเตปีปลูกปูกวัดโยธากรมคณะปะปิจิจุนกัมพูชีบ้านยกสำเร็จชนะระบบปูรอดแต่จัดใจเอาคณะปะได้ปูรอดมันเป็นจัดสายตายอำเภอเจ็ดระบบคณะปะกันอำนาจบกใจเนี่ยสวยฉันฉันจำใบก็ไอ้จำใบจะโยกไปจีบรถบอสนาทมองมาขาดปีไปเลยตัวเธอไอ้ฉันเอาไอ้ทางปะมวยมวยนั่งใจเนี่ยมองตื่นสลักนาวเนี่ยนะจองเธอไอ้เธอต้องมาจะบอสนาวไอ้ตีจองเธอทุ่มไม่ชนะปะแต่ทุ่มมีน้ำนานนั่งก็ใจตาชนะเนี่ยตื่นมาจะมีการบอสนาวเรากรุบสับนู่จีทับตะไต่กรุบตามชันแจ่มจีบรถได้คือไอ้กวดเลยโลกนี้ตัวตึกบอกให้ใบเชียสลักชนาทว่ากวดชันแต่กวดกวดเล็กบางประมาณนั้นใบเชียโยบอกกวดนั้นตื่อลมเลี้ยเช้าวีอัดในยังจังสมาชิกบรรดาลถากรมไพรลองขัดกระเจ
ស្នើឲ្យអ្នកនយោបាយគ្រប់ភាគីបន្ថយភាពតានតឹងលោកបានឲ្យដឹងទៀតថានៅពេលដែលអ្នកនយោបាយរវល់តែឆ្លោះទាស់តែងគ្នាខ្លាំងសកម្មភាពកັບប្រៃឈើខុសច្បាប់ក៏កាន់តែកើនឡើងជាបន្តបន្ទាប់ពលរដ្ឋរូបនេះក៏មិនពេញចិត្តចំពោះការដឹកនាំដែលមានតែគណៈបកកណ្ដាលនំណាចរំលាយគណៈបកប្រឆាំង ដើម្បីយកខ្លាំងតែម្នាក់ឯងហើយដឹកនាំប្រទេសស្រេចតែអំពើចិត្តខ្ញុំគិតថាដូចជាអត់នៃការដែលខ្ញុំជាប្រជាពលរដ្ឋម្នាក់ចង់សំដែងនៅមតិឬក៏ចង់បង្ហាញបំពេញកាតព្វកិច្ចជាពលរដ្ឋល្អប៉ុន្តែมันមានគណៈបកណាមួយដែលធ្វើឲ្យយើងនឹងជឿទុកចិត្តបានព្រោះថាទោះបីតែសំឡេងឆ្នោតរបស់ជាពលរដ្ឋជាង 3 លានអ្នកគេអាចរំលាយបានទៀតអញ្ចឹងខ្ញុំប្រហែលជាមិនចង់ចូលរួមបោះឆ្នោតទេខ្ញុំចង់ឲ្យរដ្ឋាភិបាលចាប់ផ្ដើមដោះស្រាយបញ្ហាជាតិជាធំព្រោះថាយើងក៏ទៅឆ្លោះគ្នាហើយធ្វើឲ្យអាខ្មែរនឹងកាន់តែស្អប់គ្នាទៅវិញទៅមកបើមិនយើងងាករកដំណោះស្រាយឲ្យគ្នាទៅវិញទៅមកហើយហៅថាបន្ទន់អេរយាបទធ្វើឲ្យគិតប្រយោជន៍ជាតិជាធំដូចជាបញ្ហាប្រៃឈើអីបក្សណបកនយោបាយមិនទៅគិតគូរទេ គិតគូរទៅរឿងឆ្លោះគ្នាទៅតាមកៅអីទៅតាមម្លាយអញ្ចឹងវាអត់ល្អអញ្ចឹងអបិទជុងក្រោយខ្ញុំសូមទៅនាំពរឲ្យរដ្ឋាភិបាលក៏ដូចជាអ្នកធ្វើនយោបាយទាំងអស់គិតគូរផលប្រយោជន៍ជាតិជាធំក្រៅពីពលរដ្ឋសង្គមស៊ីវិលក៏រកឃើញថានៅពេលដែលស្ថានភាពនយោបាយចេះតែតានតឹងបែបនេះក្រុមឈ្មួញនឹងជន់ល្មើសរួមទាំងមន្ត្រីខិលខូចបានឆ្លៀតឱកាសកាប់ឈើរំលោភយកដីពលរដ្ឋនិងប្រព្រឹត្តអំពើពុករលួយកាន់តែខ្
ទៅចោតពីបាត់ផ្សេងៗពលរដ្ឋស្នើឲ្យអ្នកនយោបាយចងចាំបណ្ដាំរបស់ព្រះបរមរតនកោដ្ឋនឹងរួមដំសីហនុកាលនៅមានប្រជញ្ញដែលបានផ្ដាំផ្ញើអ្នកនយោបាយខ្មែរឲ្យរួមរួមគ្នានឹងថានៅពេលដែលខ្មែររួមគ្នាគឺខ្មែរខ្លាំង លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានកោតសរសើរចំពោះស្នាព្រះហស្សរបស់ព្រះបាទសម្ដេចព្រះនរោត្តមសីហនុថាជាក្សត្រដែលបានលះបង់ពេញមួយជីវិតរបស់ទ្រង់ដើម្បីជាតិនិងមាតុភូមិការថ្លែងពីទុក្ខសោករបស់លោកហ៊ុនសែននៅចំខួបប្រាំឆ្នាំនៃការយាងចូលទីវង្គតគិតត្រឹមថ្ងៃទី15ខែតុលានេះត្រូវបានអ្នកវិភាគសង្គមយល់ឃើញថាលោកហ៊ុនសែនកំពុងកេងចំណេញនយោបាយពីព្រះកតនាមរបស់ព្រះមហាក្សត្របាទលោកវ៉ែនសមិត្រីការព័ត៌មាននេះ ព្រះកិត្តិនាមព្រះមហាក្សត្របានខ្លាយជាគោលដៅនៃការវាយប្រហារផ្នែកនយោបាយដែលបញ្ហានេះអ្នកវិភាគមួយចំនួនយល់ឃើញថាលោកហ៊ុនសែនរំលឹកឡើងវិញពីបុយនីយកិច្ចរបស់ព្រះបាទសម្តេចព្រះនរោត្តមសីហនុនេះអាចជាហេតុផលនយោបាយច្រើនជាងលោកបណ្ឌិតឡើងមុងហៃអ្នកវិភាគសង្គមមើលមិនឃើញថាលោកនាយករដ្ឋមន្ត្រីអនុវត្តតាមព្រះរាជបំណងរបស់ព្រះបាទសម្តេចព្រះនរោត្តមសីហនុនោះទេ ជាពិសេសរឿងការផ្សះផ្សាជាតិនិងរឿងឯកភាពជាតិនេះអ្នកវិភាគរូបនេះចាត់ទុកថាការគោរពការដឹងគុណវាមិនខុសនោះឡើយប៉ុន្តែសំខាន់ត្រង់ការអនុវត្តគឺវាហាក់ផ្ទុយឆ្ងាយពីអ្វីដែលជាគោលបំណងដើមរបស់ព្រះមហាក្សត្រហើយរឿងដែលថាការតាមយោបាយទៅវិញដែលចេតនាយ៉ាងនេះចេតនាអនុវត្តតែនេះវាដូចមិនប្រកបតាមអ្វីដែលនៅក្នុងប្រកាសទេបាទចា៎ឬជាចែកក្នុងក្រុមនេះគឺគោលយោបាយរបស់ប្រទេស ការលើកឡើងដូចនេះស្របពេលលោកហ៊ុនសែនបានរៀបរាប់យ៉ាងច្រើននៅលើគណនី Facebook របស់លោកអំពីការប្រឹងប្រែងរបស់ព្រះបាទសម្តេចព្រះនរោត្តមសីហនុនៅចំថ្ងៃនៃការយាងចូលទីវង្គតរបស់ព្រះអង្គកាលពី 5 ឆ្នាំមុនលោកហ៊ុនសែនចាត់ទុកសកម្មភាពនានានោះថាជាវីរៈដ៏ឧត្តុង្គឧត្តមដែលពលរដ្ឋកម្ពុជា នៅតែចងចាំនិងមិនអាចបំភ្លេចបានប៉ុន្តែលោកហ៊ុនសែននៅពេលនេះវិញរងការរិះគន់ពីក្រុមអ្នកប្រឆាំងថាកំពុងតែជិះសេះលេងដៃដាក់ការគៀបសង្កត់និងសម្លុតគម្រាមកំហែងក្នុងពេលអវត្តមានព្រះបាទសម្តេចព្រះនរោត្តមសីហនុទៅវិញព្រះបាទសម្តេចព្រះនរោត្តមសីហនុព្រះអង្គក្រៅពីមានភាពប៉ិនប្រសប់ក្នុងការដឹកនាំប្រទេសហើយស្គាល់ភាពរុងរឿងក្នុងសម័យសង្គមរាស្ត្រនិយមហើយទ្រង់ក៏ជាក្សត្រទាមទារបាននៅឯករាជ្យពីបារាំង ហើយអាចមានភាពបត់បែនផ្នែកនយោបាយថែមទៀតព្រះអង្គត្រូវបានពលរដ្ឋចាត់ទុកថាជាក្សត្រដែលបានជួយសម្របសម្រួលជម្លោះផ្ទៃក្នុងនយោបាយបានយ៉ាងល្អថ្មីបាននៅពេលនេះលោកហ៊ុនសែនមើលទៅហាក់ដឹងគុណនិងសរសើរពីស្នាប្រហ័សរបស់ព្រះអង្គមិនដាច់ពីមាត់តែរឿងមួយដែលធ្វើឲ្យលោកនាយករដ្ឋមន្ត្រីរងការរិះគន់គឺការព្យាយាមកម្ចាត់បកប្រឆាំងនិងសម្លេងក្រុមអ្នករិះគន់ចេញពីកែវភ្នែករបស់លោកនៅក្នុងរដ្ឋធម្មនុញ្ញមាត្
ព្រះមហាក្សត្រទ្រង់ទទួលសាវនាការជាផ្លូវការពីរដងក្នុងមួយខែឲ្យនាយករដ្ឋមន្ត្រីនិងគណៈរដ្ឋមន្ត្រីចូលគាល់រាយការណ៍ទូលថ្វាយទ្រង់ជ្រាបអំពីសភាពការណ៍នៃប្រទេសជាតិប៉ុន្តែអ្នកវិភាគសង្គមយល់ឃើញថារដ្ឋាភិបាល កម្រឃើញទូលថ្វាយចំពោះមុខព្រះមហាក្សត្រជុំវិញសភាពការនយោបាយដោយដែលមានបញ្ញត្តិនៅក្នុងច្បាប់នោះទេលោកបណ្ឌិតមាសនីអ្នកស្រាវជ្រាវការអភិវឌ្ឍសង្គមទទួលស្គាល់ពីការលះបង់និងការបំពេញកាតព្វកិច្ចក្នុងតួនាទីជាព្រះមហាក្សត្របានយ៉ាងល្អរបស់ព្រះបរមរតនកោដ្ឋលោកបន្តថាក្នុងពេលនេះវិញព្រះរាជអន្តរាគមន៍របស់ព្រះមហាក្សត្រពិតជាមានសារៈសំខាន់និងចាំបាច់បំផុតសម្រាប់វិបត្តិនយោបាយដែលកំពុងជាប់គាំងប៉ុន្តែលោកបណ្
ស្ថានភាពនយោបាយកាន់តែអាប់អួរទៅបើទោះក៏តាមបកិច្ចនឹងទួនាទីរបស់ព្រះអង្គត្រូវបានធានានឹងការពារដោយរដ្ឋធម្មនុញ្ញហើយក៏ដោយចុះលោកបន្តថាគេហាក់មានមន្ទិលសង្ស័យជាច្រើនទៅលើទួនាទីរបស់រដ្ឋាភិបាលចំពោះអង្គព្រះមហាក្សត្រដែលមានភារកិច្ចទូលថ្វាយទ្រង់ក្នុងពេលប្រទេសជាតិមានវិបត្តិនយោបាយកើតឡើង ปัจจุบันเกี่ยวกับการเมือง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 การ
รัฐธรรมนูญเมตตาปรมัยแจงท่าแปรมหากษัตริย์แปรอังตรงเจียนในมิตรรูปในไอกระเพียบเจียดนั่งในรันระเพียบเจียดเลือกปีนิเตียดแปรมหากษัตริย์ตรงเจียนเนธีนีไอกระเรียเจียดนั่งการกรุบสันติสัญญาอันตรเจียดเจียบิเซแปรมหากษัตริย์ ตรงเมียนตูนิตีปุงปัวเจียญากันดาดำใบเทเนียกาประพฤติในอำนาจสาธารณะอ่อยเมียนเพียบเตียงตอดยมบาดแบนสมเอ็ดอาซีสไรปีรถเทนีวอสินตันบาดลงในนิ้วปริมาณสำหรับจิตีเมตรัยปุลกอขมายมวยจำนวนในทวีการเงี้ยในประเทศไทยมันเป็นเจ็ดนังลูกคนมาเน็ตและบ้านในเย่กาปิพรักไงตีดับพรำแคตุลานิธาหนังคัดคอมทวีอย่างน้าอ่อยปุลกอทวีการในประเทศนี้ในเปตลอมทวีการในกัมพูชีเวง นั่นตัวบ้านอัตไตจับพิบการเงียบบรรทออีการเงียจ่าผู้เกท้านี่คือจิกาบรรจบผู้ละกอดำใบโฆษณาโรคสำเร็จชนาวบาดสมสดับสกเรีการบอกจำบัดอัมพีปัญหานี้โดยต่อเติมกรมผู้ละกอทวีการในประเทศไทยเลือกลังถ่าประสันบกโกนปรอลุนยูรัมไตรฮุนแสนคือลูกคนมาแนทจองจุยปุกกอดจัดสมอแมนุปุ่มเมนเติบแต่พิญญาคลุนเนื้อเกียร์ไงบอชนาวนุตีกรมผู้ละกอทวีการในแคดชนบุรีประเทศไทยทลายถ่าผู้เก็บปุ่มเมนจำเนื้อลอย ในลูกคนมาแนทสัญญาถ่าคอมแตะตรงจมวยญาโทไทยนั่งมันไตรเปียปอนในกัมพูชีดำใบเจียเตียนยกสมเด็จชนาวปีปุ๊กเก็บปนอบ้านคาเทียมเหมือนกวนเต้าปุ๊กคาเทียมมาเป็นกรอนนั่งรัฐาที่บ้านรอดหลังไทยปุ๊กคาดักนอมมาชานชนามไฮรัฐาเยี่ยมเมื่อเต้าเวียเหมือนเนียนเอาไว้ประสบตาล้างเชียงหมุนนะมึงคืออันนี้ยุบตัวฉลาดในการพูดถึงสองบวกยมรุ่นประเทศไทยชานชนามันยมโยชบักยมยาเออจะรักนัดนอมมูจำนวนนับพอกันนักตามนัดรอไปได้ปุ๊กคาเทียมมีดบัตรปุ
លោកហ៊ុនម៉ាណែតថ្លែងខណៈចុះសួរសុខទុក្ខពលករខ្មែរនៅខេត្តសមុទ្រសាគរជាប់ទីក្រុងបាងកកនៅព្រឹកថ្ងៃទី15ខែតុលានេះដោយខំពន្យល់ពីស្នាដៃអភិវឌ្ឍរបស់រដ្ឋាភិបាលរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទៅកាន់ពលករដូចជាករណីដំឡើងប្រាក់ខែជូនកម្មកររោងចក្រក្នុងមួយខែ 170 ដុល្លារដែលថាខ្ពស់ជាងប្រទេសឡាវនិងប្រទេសភូមានិងធ្វើដំណើរតាមរថយន្តក្រុងដែលមិនចំណាយប្រាក់ជាដើមជាងនេះទៅទៀតលោកហ៊
ដែលមានការចាប់ខ្លួនជនជាតិដើមភាគតិចតែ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 មានការ
ខេត្តសង្ខ្លានិងទីក្រុងបាងកកហើយត្រៀមពង្រីកនៅខេត្តផ្សេងៗទៀតដើម្បីជួយឲ្យពលករអាចធ្វើការបានដោយស្របច្បាប់ មិនចៅអបអរទេបងប្អូនថាខ្ញុំសូមអភ័យទោសអបអរបងប្អូនផងដែរទាំងត្រួតច្បាប់ទាំងកំណត់ដែលថា
ป็นคราเจ้าเมียจะมาเฝ้าเยื่อหลอดบางเกียร์ตอนเป็นประเดี๋ยวเราบอกผมมันได้ตู้เยื่อเมียนไปให้ผมจะรบไปให้ที่มันนอนกับไปเนี่ยแต่เป็นแต่พวกเราก็เยื่อรบใส่เนี่ยเช่นประเดี๋ยวเนี่ยมาจีนเจ้าเป็นคราการปั่นเอาช่วยก็มันตอนเป็นประเดี๋ยวจนการไงนี่หลอดบางแต่หลอดเนี่ยถ้าตอนนี้ตู้ซางมาต้องมาช่วยจากไอ้นี่สองวันสองเนี่ยปัดไอ้กันไอ้จากเต้าเรียนอยู่ติดกับสมบัติตุ๊กพองปัดไอ้เยอะเป็นนักการเงินทำไปเยอะทำไมมันเลื่อนการเงินนี่ช่วยไปตัวชี้ยังนี่ก็ได้อาตัยตะประธานสาชีพสไรกรรมกรในปริเจนจักกัมพูชีลูกเจียมนี้จับตุกกาสู่สกตุกโปลกอระบอลูกคนมาเน็ตท่าจิกาเกงจำแนงในนโยบายปีโปลกอดำใบปิจิประเพียระบอคณะปะปิจิจนกัมพูชีชี้เชียงกาเกิดกู้ดาวชีวิพิบโปลกอลูกอาอังท้าการทุบใบนี้หนึ่งมันจะตัวบานการความตรอปีปุลกอในกลางประเทศลาวบองโปรแกรมก็กรรมการนี้ใส่จำท่าให้ทำไว้บานจะยิงช่วยจำหน้าตรอยิงช่วยจำหน้าตรอไรซาได้รับทาปีบาสมีระดับพิบขนงกาเอาเกมบอกวินิยุกตุนขนงกาบังการกลางเงี้ยเอาบองโปรแกรมก็กรรมการนี้ที่จงกระด้างยึดจังสมเด็จท่าการจะจูบกรรมก็กรรมการนี้จะเสร็จอะไรที่ระบอกก็ได้ปัญญาก็เข้าชิมเบียนปัจจุบันปุลกอขมายทุกการในประเทศไทยมีเจียงมวยเลียนเนี่ยขนงนู้ปุลกอทุกการสลับฉบับมีประมาณผมปีแสนเนี่ยหนึ่งปุลกอทุกการเข้าฉบับมีเจียงใบแสนเนี่ยขนงการสำแนกสำนาลจมวยปุลกอในขนงประเทศไทยนี้มีอภิบาลค่ายระบอกการปิจิจำนวนใบรูรวมเตียงมันตรายสารตูดขมายประจำกรงบางเกาะพองประมาณมาภายเนี่ยหนึ่งมีปุลกอประหารปรามรอยเนี่ยโจรวมปุลกอได้บานโจรวมตัวบ้านกมามุ้ยนั่งทับอีกาใบร้อยบาทหรือประมาณใบเมินประมุ้ยปอนเรียลน้องมาเนะมาเนะขยมบาทเมียนรัฐอาซีเดรย์ปีรัฐนิววอชิงตันบาทลูนันิวไปมาเนะสลับจิตติเมตรัยจ้าสังกัดโอจ้ากรงบาทดมบองกัญญาสันจันเปอร์โรเซตมกปีกนาปาสังครูจิตบ้านปะเปี้ยสำไรขี้จมวยสมาชิกกรมประสาในสังกัดนี้มกปีกนาปาปิจิจุนกัมพูชีนึกน้องการในเมียนกรึงจะแต่กายประลายในขนมสังกัดได้ผมบ้านจูนดำนังดอเจ้าสังกัดสมาชิกกรมประชาในสังกัดนี้บ้านริกุนเจ้าสังกัดสตรีไวเขมงเมื่อปีคณะปะปะช้างถ่าผมบักจัดเอาจุลีตัวตัวยกกาโจรวมอภิวัตมูลฐานทบกากายประลายนุคือชื่อกลุ่มร้องระบบแนวดำนังเรียกคณะปะปะจีจุนกัมพูชีคือลูกเชียงวนก่อปัญไตจำลายนุตรเนียงปะเดสัตถาเนียงครอนตะจองบานกาทวีกาจูนดำนังดำใบเงี้ยชูบ่มเป็นกาเงี้ยใต้ปนอบาดปีรับที่นิววอชิงตันลูกเซกบันเดตรีกาปอดมินีจ่ายสังกัดโอจาสนาอ่อยเพื่อกีเปียปวนชูดำหนังดอลายาโทปิกาโจรวมอาภิพัตมูลฐานดำใบอลายาโทช่วยสำรวจนำเมียระบายกาเจและปิกาโจรวมอาภิพัตในขนมมูลฐานนู่จ่ายสังกัดโอจากัญญาสินจันเปอร์โรเซตบานเลือกลางเนติตังดำเมียดักเครื่องจักรกายปลายในขนมสังกัดโอจาธากัญญาทรบานตัดตัวกาประเมียนปีอลายาโทกรงจมพวกกาอาภิพัตเนี่ยนี่ได้จมูลแฮดน้อมอ่อยกัญญาเตรียมเตียวอเมริกาจูดำนังปีกลมรุงอาภิวัตในขนมูลทานกัญญาอาอังธาปุ่มเมียนกาเรียงจมพัวกาอาภิวัตนุลอยตัวจึงวิ่งคือเมียนแต่กาสภากุมนังสหกามันประการกนาปานโยบายลอยปุ่มเอาคะแนนเลอนั่งแทงเนี่ยดำนังเรียขณะเลอแต่กดตังจะโยตุนตีเนี่ยทมเมาหรือมวยทางไทยเป็นมวยทางตรงไอ้นั่งบอกกดจังเมาไอ้ขนมบุกแทนโอเชงก็จะไปเจ้ายืนอัดได้ไปรุมแทนกดอัดได้เจอไอ้เจ้ขอเนื้อท้าเอาดำนังเมาอันยาโทหมู่แทนสังกัดโอเชงเพิ่มดำใบเอาพวกน้ำโจรวมสำหรับรู้ไอ้นังโจรวมไอ้จมูกสุกกวาดไอ้บอกกวาดจอกเมาส์กวาดเอาชุ่มดังไปกวาดมันตายเอาตัวหินสังกัดดังไปคลาสเมาแกงเยียบคุ้มเมาแบบไปสำหรับทำลายทีรถกวาดอันที่ส่วนที่กวาดจะจับปลาอันยาโทคุ้มเราสังกัดตามดังเรื่องไอ้จังอ๋อไปคลาสยืนเด็ดดอกใส่เรื่องหรือบอกกวาดจะเสียวิดีโอแบบสายตัวตามบนไลน์เฟซบุ๊กระบบกัญญาสินจันเปโรเซตกาปีประคายติดบวนคายตัวล้าบังฮันทากัญญาสวายรบปวรมิ่นปีเนตดาเมียนกำรงโจเตยกับกายประลายนู่สมาชิกกรมประชาเมื่อปีกนาปะประชาชนกัมพูชีมันเนี้ยคือลูกวันจำนานปมบานชายตอบจมวุ่นเรื่องนี้ในลาวเจ๋ได้รุ่นจะอายสะสัวกรมประชาเมื่อรูปติดเลือกปีนี้กรมประชารุกนู่แทนจังบาริกุนใจสังกัดโอจ้าท่าหะมันสบายจิตนังกาโจรวมอาภิวัตในปีดาประชีพรสกำปงใจสบายจิตการจดเชิดเคลียร์ต่อตั้งสายก่อดาวสำเร็จครั้งครั้งรวมเวียนกัญญาสันจันเปอร์โรเซตนังลูกวันจำนานบานบันโตจิตชาเนตีตึบกรมประชาหมู่รูปติดคือลูกแอมสุพอลบานหมกน้อยหอยบานบัจจัตถากากายปลายนุเชื่อกลุ่มรู้ระบบแนวดำนาเรียกนาปะประชาชนกัมพูชีคือลูกเชียงวนไอ้เ
ไอ้ดอมเชียงบุญกับพระคอยช่วยมือยังกลมรงนั่นไอ้ดอมเชียงบุญเฟอร์ให้มินชูนำนั่นเอาสังกัดนั่งเต้เอากรงนั่งเต้จ้ะวันนี้เชียร์สมโพธิ์อะไรเชียร์สมโพธิ์เราจะได้เลิกกับลูกไทรเมื่อตั้งปีมือเอาแล้วตั้งแล้วเราจะเอาแล้วก็ไอ้ดอมเชียร์เรื่องแค่ให้มาไกลสำหรับตะจุนเชียร์บอกว่าเราไทรอาจจะจัดเรื่องไอ้ลูกไทรเฟอร์ตั้งแต่ยงกับการอ้อยมาช่วย การจุดเชิดเวียนจงบุญเรืองนี่บานบรรจบตื้อในกลายเปียดาใจสังกัดโอจาบานดังท่ากรมรงนุชีระบอกแนวดำนางรีระบอกคณะปะประชาชนกัมพูชีใจสังกัดโอจากัญญาสินจันเปโรเซตบานประดามเตอร์เพื่อกีเปียบวอนเนียชีพิเศษลูกเชียงวนอัดปลอดดำนังดอนมูลฐานจมพัวกรมรงอาภิวัฒนามวยนุ เราโฮดมันตัวลงปีนี่มันตอนเมียนกาชายต่อปีเนี่ยดำนาฬิกาปะประชิจุนกัมพูชีกับลูกเชียงบุญในลาวตีก็ลองเตยลูกเชียงบุญจะหยบหยบบานโจทย์ตอนมูลฐานในขัดบัดลำบองนั่งทรอปปะตุ้งติ๊กเพื่อสำไรที่นี่เชื่อมวยนั่งใจสังกัดโอจาในขนมเรื่องอาภิวัตดาลูบังโฮตึกในขนมสังกัดโอจานี้ได้ลูกเชียงบุญบานสไลบันโตเตยใจสังกัดโอจากระนาปะประชังรูปนี้ถ้าอาภิวัตเข้าไปเจกติ้งนั่งเมียนสตองดาใจสังกัดเวกเมย์รูปนี้ก็ทรอปเตยบานสลากรงบัดลำบอง ใจเล็กขัดก็หายเตยประเมียนจิตจารึกจารซ่ารุ่ยบ่อยได้ดอยใส่บรรทุกนั่งบ่งกอบไอ้บ่งเป็นกลางเงี้ยตามใบปรตบาลระบอกกระทรวงมหาดไทยมนตรีสำรวจสำรวจสมาคมกาปีสถิมนุอาทหกประจำนักขัดบรรลำบองลูกยืนไม่ลิขรบเลือกลางทางอาญาโทรแปะปอนกูแต่งเงี้ยหมกโรกาไปเพียสาคเนี้ยประสาจิงกาต่ำแหลกขมฮอตเลือกเนี้ยตัววิจมกดามใบสำรวจสำรวจบ่งเป็นกลางเงี้ยอ่อนเมียนประเสริฐเพียรแต่ตามต่ำรายการระบอกประเชียร์ปลอดขยมเซย์บ่นเด็ด อาซีสไรปีรอดทนีวอชิงตันบ้านลูนเนียงไพรมันแอสดับจิตีเมตรัยสหกุมปูรอดรองครูไดทลีในริจทินีพนมเปิงเมื่อสหกุมปูรอดบังเกาะสหกุมบริไกลาหนังสหกุมปลิ้นยนห์ฮอเอสโอเอสบ้านมันเจนปรตกรรมจมปูลูนยูรอนไตรฮุนแซนเพลียมเพลียมได้มันอนุญาตอ้อยปูกวดประรูปทีวีสถิตลุมเนื้อท่านปิดพบลูกเลือกตีสามสปีชนำปีปอนดับปรำปีนี้เนสไรเซียนาเรตเอาอาซีสไรดังกาปิดไงตีดับพรำคาตุลามาสลเมนิธา กรมสหกุมรองครัวไดทลีมันเป็นจัดจมพัวลงในยุโรปไตรฮุนแซนได้เจนเหล็กคัดการปิดไงตีดับบ้วนแค่ตุลาห้ามควอนมันเอาปูรอดรองครัวไดทลีจูบจุมขณีประรูปทีวีสถิตลมในท่านปิดพบโลกแต่กรุงนัทเฟิร์นในไงจันตีดับปมมวยแค่ตุลานี้เนสไรบัญเจียธารัฐทาปิบาลโลกคนแซนมันกรอนแต่คล้ายกับนาปาสังกรูจิตได้จิปะมีแต่ความโตรอบเรียนแนนุตีสมใบใจไปเจียสหกุมในมินจุมรัวไดทลีมินขณีใต้มรอยเนี่ย ก็รับทาบิบาเพื่อคลายได้บุกรอนนั่งรองกรุ๊ปปะเตียนเตียแต่ดำนาสไลได้ทีให้ก็ตายเชียยิ้มบัดบ้องอำเภออักระประบำไตรนักกรงกดก็แต่งแต่เรียบปอยปรอดแพ้ปรอดนั่งเพื่อปฏิบัติปอนจังขยมปฏิสัยติดยิ้มอำเภอจตุบ้านยมปรอดเตียนเตียแต่ดำนาสไลได้ทีได้ขยมอัดใจหึงปฏิบัติไปไอ้ที่ลบพวกยมนั่งบรรโตแต่เตียตู้ใบเหี่ยเตยจวบกับบริกรสลับอะไรพวกยมในแต่เตียนเตียบรรโต โลตอเมียนดำนอสไนไอพุกยมินจิวเพียประสาเมียนในทางตำรงแหนพุกยมจ่าเนสไรเซียนเรตสมได้เนกาชื่อจับโดยซาไตเนสไรนังปูรอดบังเกาะเชียงใบปวนกรุซาบานรงกรุสและคลุนไกรกรอโดยซาไตกลมรงอาภิวัตบังเกาะระบอรัฐทาปิบาลได้มันบานประดาสำนองซ้ำร้มเอาปูรอดจิมจับเต้นังมันจับใดเนสไรบันไทม์ท่ารัฐทาปิบาลลูกคนแสนบานมองห้าอย่างกรุ๊ปนี้คืนท่ารัฐทาปิบาลกัมพูชีจิรัฐทาปิบาลปัดกา มันกรุบสถิปูรวัตจิตดามกลายเป็นนิติรัฐทาปิบาลในแต่บรรดาอย่างมันไตรกรามวัดบรรโตทั่วกระนังปกรลุยระบอบโฮไดทลีระบอบปูรวัตโยแต่เอาชมุนจิตดามในใจจัดตกท้ากาหามข้อระบอบรัฐทาปิบาลมันเอาปูรวัตสมได้มาเตนี้คือรัฐทาปิบาลในแต่มันอาจจะตัวบ้านปอดเมียนปัดหอยมันไตรปกรลุยนังชมุนอย่างกระในแต่อาจบรรโตทั่วบ้านปีปูรวัตเมียนไงชกโชลาวี ลูนหนึ่งปริมาณสำหรับจิตติเมตรัยอัญญาโทขัดสังไตรบรรจุนำหนังอ้อยปูรอดปะได้แสดมันตัวสำนองได้รู้ในภูมิไตรโกจ่าหนึ่งภูมิกบารมิจ่าสรกเซซานขัดสังไตรเตรอปัญญาปรุเรือเตียสมัยหนึ่งจิ้งจูนซ้ำเปรียะเจนปีดับบอนุอ้อยบานมนต์ไงตีสามสมุยขายธนูขมุกนี่คณะกรรมการดอสไรพอลปะปอล บันกำนัดยกไงตีสามสมุยขายธนูชนะปีปอนดับปรำปีจิตไงบัดบรรจบในการดอสไรพอลปะปอลได้ซากุมรุ่งตุ่มนุบเวรียกิสนีเซซานกลางปีบัดขนงเล็กขัดจูนนำหนังระบอบอาปิบาลขัดสังไตรลูกมอมเสริญยกไงตีดับมุ้ยขายตุลาบัญเจียธาขนงการในได้ปูรอดมันจะตัวสำนองรัฐทาปิบาลนั่งกรมหุ่นบานประดอจมเรื่องเนื้อเนื้อจูนปูรอดได้จองยกตีจางสมัย
ស្ថិតនៅក្បែរភូមិចាស់និងធ្លាប់អាស្រ័យផលស្រាប់ដែលជាទីតាំងមានសុវត្ថិភាពដើម្បីសាងសង់លំនៅឋានថ្មីរបស់ពួកគេរស់នៅលើពីនេះក្រុមហ៊ុនវិរិយអគ្គិសនីសេសានក្រោមពីនិងផ្ដាំបិទទឹកបន្ថែមដើម្បីរក្សាទឹកទុកផលិតធម៌ពលអគ្គិសនីទូបិនទី1នៅចុងខែវិច្ឆិកាឆ្នាំ2017ខាងមុខនេះហើយការបិទទ្វារទឹកបន្ថែមនេះកំពុះទឹកនឹងឡើងលេខភូមិស្រៃកោចាស់និងក្បាលរមាសចាស់ទាំងស្រុង ដែលនឹងលេចលុងផ្ទះសម្បែងនឹងអាចខូចខាតទ្រព្យសម្បត្តិពលរដ្ឋជាដើមជាងនេះទៅទៀតក្នុងករណីដែលពលរដ្ឋនៅពុំទាន់ទទួលសំណងគណៈកម្មការខេត្តនិងក្រុមហ៊ុនវិរិយអគ្គិសនីសេសានក្រោមពីនឹងមិនទទួលខុសត្រូវចំពោះការបាត់បង់ផលប្រយោជន៍របស់ប្រជាពលរដ្ឋនោះទេគណៈកម្មការដោះស្រាយផលប៉ះពាល់ខេត្តសម្រេចមិនអនុញ្ញាតឲ្យអ្នកដំណើរអង្គការសង្គមស៊ីវិលនិងអ្នកសារព័ត៌មានចូលទៅកាន់តំបន់នោះឡើយដើម្បីការពារសុវត្ថិ
ថាអាជ្ញាធរខេត្តស្ទឹងត្រែងបានចុះអន្តរាគមន៍សង្គ្រោះពលរដ្ឋនិងត្រៀមទូកជាមធ្យោបាយជួយដឹកជញ្ជូនសម្ភារៈនានាចេញពីទីទួលខ្ពស់ហើយមកទល់ពេលនេះពុំមានអ្នករងគ្រោះដោយសារទឹកជំនន់នៅឡើយទេរីឯក្រុមហ៊ុនបានចុះប្រចាំការ24ម៉ោងនៅតំបន់នោះដើម្បីត្រៀមវាស់វែងផ្ដល់សំណងជូនពលរដ្ឋប្រសិនបើពលរដ្ឋបដូរអេរយាប័តទទួលសំណងយើងរៀបចំកម្លាំងនឹងដើម្បីចាំជួយតែម្ដងនៅក្នុងពេលបកាណាមួយដែលទឹកដល់ពេលទឹកมันអាចគាត់มันអាចនៅក្នុងប្រទេសភូមិបានពីព្រោះជាគោលការណ៍របស់ខេត្តគេឲ្យធ្វើយ៉ាងណាឲ្យជំរះមានជំរើមានជំរើសទីទីមួយឲ្យប្រជាពលរដ្ឋរបស់គាត់ស្ម័គ្រចិត្តនៅភូមិបានមកនេះនៅតាមចំការគាត់ជុំគាត់ឲ្យគាត់នៅជំរះគាត់ទៅខាងនោះទៅបើគាត់មានបំណងហើយចង់វាស់វែងមកនៅភូមិថ្មីគឺមានព្រមការងារនឹងជូនគាត់ឯវ៉ាន់គាត់សំប្រែវ៉ាន់ទាំងអស់មកផ្ទះតែគោថ្មីហើយមកឡើងផ្ទះថ្មីរបាយការណ៍អាជ្ញាធរឃុំស្រែគោឲ្យដឹងថារយៈពេលប្រមាណ3ខែចុងក្រោយនេះពលរដ្ឋប្រមាណជា60គ្រួសារថ្មីទៀតនៅឃុំស្រែគោបានយល់ព្រមទទួលសំណងនឹងចាក់ចេញពីភូមិចាស់ទៅរស់នៅភូមិថ្មីហើយបច្ចុប្បន្នពលរដ្ឋរស់នៅឃុំក្បាររមាស57គ្រួសារនិងឃុំស្រែគោជាង60គ្រួសារនៅមិនទាន់បានយល់ព្រមទទួលសំណងពីក្រុមហ៊ុននៅឡើយទេលោកនាងប្រិមនស្ដាប់ជាទីមេត្រីពីខេត្តព្រះសីហនុឯណោះវិញស្នងការដ្ឋាននគរបាលខេត្តនេះបានអះអាងថាត្រាគ្រោះថ្នាក់ចរាចរណ៍ក្នុងរយៈពេល9ខែក្នុងឆ្នាំ2017នេះបានថយចុះជិត100ករណីបើប្រៀបធៀបរយៈពេលដូចគ្នាកាលពីឆ្នាំមុនប៉ុន្តែមន្ត្រីអង្គការក្រៅរដ្ឋាភិបាលនិងអាណាព្យាបាលរស់នៅមូលដ្ឋាននេះនៅតែព្រួយបារម្ភអំពីអត្រាគ្រោះថ្នាក់នេះថានៅមានអត្រាខ្ពស់ហើយស្នើឲ្យមន្ត្រីជំនាញបន្តចុះពង្រឹងការអនុវត្តច្បាប់ចរាចរណ៍ផ្លូវគោកឲ្យបានច្រើនបន្ថែមទៀតបាទសូមលោកនាងស្ដាប់សេចក្តីរាយការណ៍មួយទៀតរបស់លោកវ៉ែនសមេតជំនាញព័ត៌មាននេះការិយាល័យនគរបាលផ្លូវគោកខេត្តព្រះសីហនុបានឲ្យដឹងថាមូលហេតុកើតមានគ្រោះថ្នាក់នេះគឺបណ្ដាលមកពីកត្តាមួយចំនួនដូចជាការបើកបរមានល្បឿនហួសច្បាប់កំណត់បើកប្រជែងបើកបរក្នុងស្ថានភាពស្រវឹងនិងមិនគោរពសិទ្ធិអតិភិបជាដើមការបើកបរមិនគោរពច្បាប់នេះសម្រាប់ខេត្តព្រះសីហនុបានបណ្ដាលឲ្យសម្លាប់មនុស្សជិត50នាក់ក្នុងរយៈពេល9ខែក្នុងឆ្នាំ2017ប៉ុន្តែចំនួននេះបានថយចុះបើប្រៀបធៀបនឹងរយៈពេលដូចគ្នាកាលពីឆ្នាំ2016កន្លងទៅការិយាល័យនគរបាលចរាចរណ៍ផ្លូវគោកនៃស្នងការដ្ឋាននគរបាលខេត្តព្រះសីហនុបង្ហាញរបាយការណ៍ថាគិតចាប់ពីថ្ងៃទី16ខែវិច្ឆិកាឆ្នាំ2016ដល់ថ្ងៃទី15ខែសីហាឆ្នាំ2017អត្រាគ្រោះថ្នាក់ចរាចរណ៍បានកើតមានចំនួន158ករណីគ្រោះថ្នាក់នេះកាលពី9ខែឆ្នាំ2016បានកើតមាន252ករណីគឺបានថយចុះចំនួន94ករណីគ្រោះថ្នាក់ចរាចរណ៍នេះជនបរទេសជាអ្នកបង្កើតឲ្យមានគ្រោះថ្នាក់ច្រើនជាងជនជាតិខ្មែរដោយគ្រោះថ្នាក់ភាគច្រើនបង្កដោយរថយន្តនិងម៉ូតូតែកតិនគ្រោះថ្នាក់ចរាចរណ៍នេះដែរមន្ត្រីអង្គការក្រៅរដ្ឋាភិបាលនិងអាណាព្យាបាលមួយចំនួនរស់នៅខេត្តព្រះសីហនុបានបង្ហាញការព្រួយបារម្ភចំពោះអត្រាគ្រោះថ្នាក់ចរាចរណ៍ដែលកើតមានស្ទើរជារៀងរាល់ថ្ងៃនេះមូលដ្ឋានខេត្តទេសចរមួយនេះអាណាព្យាបាលបានសំណូមពរដល់កម្លាំងនគរបាលចរាចរណ៍ឲ្យបន្តចុះពង្រឹងការអនុវត្តច្បាប់ចរាចរណ៍ផ្លូវគោកទៅលើអ្នកបើកបរយានយន្តគ្រប់ប្រភេទឲ្យបានជាប្រចាំជាពិសេសនៅទីប្រជុំជនក្នុងក្រុងព្រះសីហនុបន្ថែមលើនេះក៏ស្នើឲ្យសមត្ថកិច្ចស្ថាប័នពាក់ព័ន្ធត្រូវជួយសហការទប់ស្កាត់រថយន្តធុនធ្ងន់ឬរថយន្តដឹកទំនិញធំៗកុំឲ្យបើកចូលក្រុងនៅពេលថ្ងៃជាបន្តទៀតព្រោះបានបង្កើតឲ្យមានគ្រោះថ្នាក់ចរាចរណ៍និងបង្កការកកស្ទះជាដើម
บ้านเตียนต้อนยังเกิดทางเวียไอช่วยการบรรทอนกรุ๊ปนักจราจรนั่นบอกออมชีวิตรถน้องกรงยืนฟังได้ประมาณไงนี่ยังเคยนักกรุ๊ปนักจราจรคือบรรดามอปิกาบาสบอรถยนต์ท่องโจ้ขนมกรงเชียร์ตะเวอร์มวยตัวอย่างปีการนายนอมหรือว่ารถบัสแคทรถบัสกรงแต่ถ้ามันเอารถยนต์ท่องต้องบาสบอโจ้กรงแล้วเปลือยเปลือยไงยังเคยทางการอันดับวันนี้ก็ไปช่วยบ้านมีประสบเพียบ ตัวเครื่องนายราชก็คือการเป็นเจ้าบรรทบรรทบระเวียงเนี่ยบางรถยนต์ท่องจะมวยดังเนี่ยเพื่อดำเนินโดยจีมต้อนตามเฝ้าซาเซนะมาสนองการรองนกบ้าขัดประเสริฐนุลูกอีสุขาบ้านไหนดังขนมลงเปย์จอดตรวจเป็นนัดการอนุวัตจะบาดจราจรเพลิกุในตามโกดายเนียเนี้ยปิเซโกดายในมดอมรวงมูลเต่าปีเนี่ยตีประชุมจนกรงประเสริฐนุเนี่ยเปรตไตรจีบรรทบรรทบหมอก ลูกแตงบานรุมเล็กดอนเนี่ยบางบอรถยนต์นึงหมดโตกรุบกรุบเพชรเตยรวมคณีกรุบจะบาดจราจรเพลิกุกอ้อยบานแตงออกคณีดำใบกัดมันทอยอัตรากรุบขณะนี้ลูกสนาดอนเนี่ยปลาปลาเพลย์มันเตยบางบอขนมระเบือนเลื้อนบางโปรเจนคณีเจียปิเซเตยเจียอับเชียสไรดอนเนี่ยบางบอโดยคณีดำใบเจียเวียงกรุบขณะจราจรยมบาดแวนสมเมตอาซีสไรปีรถเทนิวอสินตันลูนันิงกัญญาไปมันแอบสับจิตติเมตรัย ลูนันิงตัวบันสดาปอร์มีนจำสกายระบอบวิชูอาซีสไรได้รีบจำจูนและจำบาดเมียนรัฐปีรัฐนี้วอชิงตันเกี่ยวบันตอนตีนนี้สมมติจูนลูนันิงกัญญารวมจำสดาปสกเรียรีกับเซนจิตในการปฏิบัติสายระบอบยืนในปีบันเต็ดเตียนนี้ ลูนันิงกัญญานังปรีมันแอบสดาปจิตติเมตรัยในขนมการปฏิบัติสายเกี่ยวบันตอนตีนนี้ยังขยมเมียนสกเรียรีกับปุษดาปดาวดำปี สหกรมประชาชาติมณฑลกิรีริคนสถาบันตลาการท้ามันปล่อยยุติทอจูนปลดจุ่มเว้นบันดังเรื่องการเรียนใดเปรย์เขาฉบับหายในจงกรายการวิธีลูกนันเนียงหนังมาสนาปอร์เมียนมันจบสมมันเจริญลูกนันเนียงสนับการสายระบายยังขยมจีบันตอตะเตียดได้ไม่ไตร สหกรมกาเปียประเชิญแขกมณฑลกิรีสำแดงการสอบสดายในเครียดตลาการแขกนี้ดมก้อเรื่องบรรจัดการเลือบันดังระบอบดำนางสหกรมจนเจ็ดดามเพียรใจพนงมกปีภูมิปูระแนทคมสายอมปุ้มสรกไปจีเรดาได้บ้านประดังบรรทัยเมียนอดีตโพลในมูลฐานถากคบคัดเคลียชูชายดับบอลเปรย์กาเปียเขาฉบับ ปุกกอดจัดตกกามันเอาเปอร์บอตลากาคือจิการวมจำนายบำพลางจนเทียนทอมเจ็ดในกัมพูชีมาส่งลงในเนียงสนับสกเรดิการบอกยมบัตจงเว้นเรื่องนี้โดยต่อเติมดำนางจนเจ็ดดามเพียรแตกพนองภูมิปูระแดดคุมสายอมปุ่มจัดตกกาดำก่อเรื่องมันจัดการเลยบันดังระบอบปุกกอดท้าจีเรื่องอายุติดทอการอ่างแบบนี้ โดยสาธากรมปูกอดเมียนพอตางกรุบกร้อนบรรเจียธาบนไตรบำราการในรอดสเพียชมุเลงกุมเชียงหนึ่งเมย์ปอรอตบาลสายอัมปุ้มชมุราบรัดบานกับเรียนชูชายเปรย์หนึ่งโฮมปวดการกับใดเปรย์เขาฉบับอาซีสไรปุ่มตอนอาแกะตรงสมปรตกรรมปีเนตียงนี้บานในหลายเต้ในไทยตีดับปรามไข่ตลาชนามปีปอนดับปรมปีดำนางสาธากรมภูมิปูระได้หมวยรูปคือโลกตบเทปอ้อยดังในไทยตีดับปรามตลาธา ปริษัทกรมปูระได้เมียนเตยได้เชียงมวยปอนหิตาได้กระทรวงกสิกรรมบานเจ้าบัญชีเจียปริการเปียโรยหอยก่อบรรทายไตรบานชมวยคบคัดหนึ่งบรรทายมูลฐานลุยเพื่อพลองกรรมเสร็จขนมปาระเวนได้ปริษัทกุ้มเชียงมาภัยหิตาลูกอ้อจำเนื้อเลือกสถาบันตลาการได้ดำกอเรื่องกระไดนี้สโลเปได้สหกรมเราเคยท่าได้ปริษัทกรมจีจารันหิตาไตรกรบกรองจีกรรมเสร็จไอกระจุนหนึ่งเมียนพลองกรรมเสร็จไอกระจุน ลูกทาดำนางสหกุมบานมูลมาเตะคณิตดะบันดังตัวเตยสลาอัทโธสมเอาเสบังเกตบานกรรมสัตจงจาวแต่เจนเลอได้ปรีกาเปียสหกุมก็ปันตายหมกตัวเป็นนี้ปุ่มตอนเมียนบรรลือและตะพอลในลายตี บ่ให้ขนมขนมนกใดไตรได้บรรดาเมียนกรรมสักขนมนึงเนี่ยเมียนมีในเกมเมียนพลังเมียนอะไรยังน่าบอกนะไปเชิญนักเรียนเลยชอบได้บรรดาเยื่อดาวมวยไตรจำเรียนได้ยังจัดได้สักตัวเมียนพลังเงี้ยน่าบอกน้องใบสะสมมา
លោកតបភេបសង្កត់ធ្ងន់ថាមន្ត្រីអាយកានិងតុលាការហាក់មិនបំពេញតួនាទីស៊ើបអង្កេតរកជនល្មើសអនុវត្តច្បាប់ឲ្យបានត្រឹមត្រូវនោះទេបែរជាធ្វើមិនដឹងមិនឮលើក្តីកង្វល់របស់សហគមន៍ដែលចង់ឲ្យមានការអភិរក្សព្រៃឈើឲ្យបានគង់វង្សលោកសង្ស័យថាមន្ត្រីអាយកានិងតុលាការលំអៀងទៅរកអ្នកមានអំណាចច្រើនជាងការអនុវត្តច្បាប់ ยังเตอร์เวอออกจำเนื้อนั่งฉบับในตุ๊กไม้มองยังยังมองเพียงดักประดังเตอร์นาก็ได้เวียเนี่ยนาเดอร์มีนลุยเนี่ยจะอาจเธอบานยังไงยืนเนี่ยประดังนั่งบานทำประดังพยายามมีนลัตพอลได้ฉบับลวกมันเจ้าท่าสบายได้ยืนประดังนั่งเข้าคุ้มเตอร์ออกลิขิตจูนดำนังนี่หอยดังท่าเปรย์เรียกอัญญาลูกลองหงเม้งสำหรับนำก้อเรื่องอัดจัดกาตามใดกาเจ้าไงตีสามสิบมวยขายมีเนี้ยฉน้ำปีปอนด์ดับปรำปี ព្រៃការពារសហគមន៍ភូមិពូរ៉ាដែតមានទំហំ1300ហិកតាបានចុះបញ្ជីទទួលស្គាល់ដោយមន្ត្រីអាជ្ញាធរមូលដ្ឋាននិងជំនាញរដ្ឋបាលព្រៃឈើជាពិសេសមានការទទួលស្គាល់ពីក្រសួងកសិកម្មតាំងពីឆ្នាំ2009រហូតមកទល់ខែកក្កដាឆ្នាំ2016សហគមន៍បានរកឃើញឈ្មោះលេងកឹមឈៀងយកគ្រឿងចាក់មកឈូសព្រៃសហគមន៍ជាង20ហិកតាដោយសម្អាងថាដីនោះខ្លួនបានទិញពីប្រជាពលរដ្ឋមានបានកម្មសិទ្ធិស្របច្បាប់ មេឃុំស្រែអំពុំលោកសេងប៊ុនលឿនបញ្ជាក់យ៉ាងខ្លីថាសំណុំរឿងនេះផុតពីសមត្ថភាពរបស់អាជ្ញាធរឃុំហើយលោកធ្លាប់បានរាយការណ៍ទៅថ្នាក់ស្រុករួចហើយវាផុតអស់ហើយស្រុកមួយឃុំបានធ្វើការប្រជុំទៅខេត្តអស់ហើយតែដល់ណាណាតែឃុំបានដឹងហើយតាំងពីនោះមកដូចអត់មានអីបញ្ហាទេផងយ៉ាងណាមន្ត្រីអាយកាខេត្តមណ្ឌលគិរី1រូបធ្លាប់បញ្ជាក់ថា ដែលការសម្រេចរបស់មន្ត្រីអាយកាគឺសំអាងលើលិខិតសម្គាល់កម្មសិទ្ធិផ្លូវការរបស់ភាគីចុងចោតដែលចេញដោយក្រសួងជំនាញហើយសមាជិកសហគមន៍ភាគច្រើននិងមន្ត្រីមូលដ្ឋានបានព្រមព្រៀងគ្នាទទួលយកសំណងរដ្ឋប្បវេណីពីចុងចោតដែលបានឈូសឆាយព្រៃលើសទំហំដីនៅក្នុងលិខិតសម្គាល់ដីកម្មសិទ្ធិចុងចោតរួចហើយអ្នកសម្របសម្រួលអង្គការអាត់ហុកខេត្តមណ្ឌលគិរីលោកសុករដ្ឋា ចាត់ទុកការផ្ដល់កម្មសិទ្ធិរបស់មន្ត្រីជំនាញដល់បុគ្គលឯកជនក្នុងតំបន់ព្រៃការពារនិងតំបន់ព្រៃឈើរបស់រដ្ឋាជារឿងខុសច្បាប់ដែលទាមទារឲ្យតុលាការបើកការស៊ើបអង្កេតលើបានកម្មសិទ្ធិនោះបើរកឃើញភាពមិនប្រក្រតីពាក់ព័ន្ធនឹងការធ្វើបានកម្មសិទ្ធិគឺតុលាការមានឆន្ទានុសិទ្ធិគ្រប់គ្រាន់មកពីភាពកម្មសិទ្ធិនោះអាចតាមពីបណ្ដឹងសហគមន៍ដែលប្តឹងតវ៉ា จำบัตรเถิดแต่เรียนการซื้อเกิดอะไรบ้างครบจรุงจรุยมันแม่นสำอางแต่ลือบันกรรมสิทธิ์ให้โยธาบันนั่งทำไตรที่บัตรสั้นเกี่ยบันกรรมสิทธิ์ตุ้งไปจิตเจงเอาเหมือนไตรอย่างนี้โทรจมเนียนทำไตรตามใจกับบัตรก็ได้ถ้าบัตรสั้นเกี่ยบันกรรมสิทธิ์นั่นเหลือใดไตรอย่างนั้นก็เข้าใจไหมยังบัตรสั้นเกี่ยเหลือใดไตร ยังตะเคียนเจ็ดสายตุ้งชายใดไปไอ้จังแม้นให้บัตรลาคามันกัดใดเรื่องนั้นกะลาคาไปเจี๊ยต่ำกอเรื่องตุ้มมันจัดกาไว้อันนั้นมันในท่าวิ่งมีนไอ้ในข้างนอกสมาคมอาดฮอกสังเกตเคยท่าบานกรรมสัตย์อย่างใบพลองได้จ้องเจ้ายกเจี๊ยสำอางดำใบชูชายใดไปจะก้มได้ทั่วล่างในอำลองชนามปีปอนด์ปีขนมโกนโยบายสมัยคลาได้กัดเชียร์ใดประชีพบรอดกันกับเจ็ดสไดง ដីទាំងបីប្លង់មានទំហំជាង11ហិកតាជាប្រភេទដីព្រៃឈើស្ថិតក្នុងបរិវេណព្រៃការពារសហគមន៍ជនជាតិដើមភាគតិចក៏ប៉ុន្តែអ្នកទិញដីបានឈូសឆាយព្រៃពង្រីកយកដីរហូតដល់ជាង20ហិកតាខ្ញុំបាទវ៉ែនសុម៉េតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទជាបន្តទៅទីនេះខ្ញុំបាទមានរិទ្ធសូមជូនព័ត៌មានបញ្ចប់សេចក្តីស្នើវិសោធនកម្មច្បាប់ចំនួន4ដល់ជំរងចម្រាស់ពាក់ព័ន្ធទៅនឹងការបោះឆ្នោតត្រូវបានគណៈកម្មការទី6នៃរដ្ឋសភាគឺគណៈកម្មការនីតិកម្មនិងយុតិធធបានពិនិត្យចប់សពគ្រប់និងបានសរសេររបាយការណ៍ផ្ញើជូនគណៈកម្មាធិការចន្ត្រៃ ในรัฐสภาวิ่งดับใบดาวดำนางเรียกมอปีคณะปะปจีจนกัมพูชีอนุมัติโดยไอกระปะกรมเนชบับนั่งคณะปะประชังเลือกลางทาคณะปะการอำนาจกำปองแต่ปลาประหำนาจประจ่าดับใบถวยฉบับรมเลียคณะปะสังครูชีพเจ้าใต้มดองการจะเจดเดินดาวเนื้อทาตาเกจปรมเพียงสันตะเพียบตีกรงปารีหนึ่งมีนสปุลเพียบหรือมันเมียนใต้แต่เล็กลือจีริงรอชนำเนื้อเปย์คูมในเกจปรมเพียงสันตะเพียบตีกรงปารีนี้ขัดโจมดอลโดยไล่สำหรับคูบเลือกตีมาเพย์ประมวยในชนำนี้
ក្រៅតែពីបានលើកយកបញ្ហាសពលភាពមកនិយាយសហគមន៍ខ្មែរនៅអានីសមុទ្រក៏នាំគ្នាជជែកអំពីថាតើត្រូវធ្វើយ៉ាងណាដើម្បីជំរុញឲ្យប្រទេសហត្ថលេខីនិងកិច្ចព្រមព្រៀងនេះងាកមកជួយដោះស្រាយវិបត្តិនៅកម្ពុជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានកោតសរសើរចំពោះស្នាព្រះហស្តរបស់ព្រះបាទសម្តេចព្រះនរោត្តមសីហនុថាជាក្សត្រដែលបានលះបង់ពេញមួយជីវិតរបស់ទ្រង់ដើម្បីជាតិនិងមាតុភូមិ การสลายปิดตกเศร้าระบอบลูกคนแสนในจอมคู่ปรามฉน้ำในการยิงโจมตีมงกุฎกระทำไงตีดับพรำแคตตาลานีรัฐบาลแนววิพีสังคมยุลคืนทาลูกคนแสนกำปองเกงจำเนงนโยบายปีประกาศเนียมระบอบเปรียมหากษัตริย์ปุลกอขมายมวยจำนวนในทวีการเงี้ยในประเทศไทยมันเป็นจัดนังลูกคนมาแนทได้บ้านในเย่กาปิดพระไงตีดับพรำแคตตาลานิธาหนังคัดคอมทวียังนะอ้อยปุลกอทวีการในประเทศนี้ในเปตลับมาทวีการในกัมพูชีวิญ หนึ่งตัวบ้านอัตยตะเพียบการเงียบบรรทออปีการเงียจ่าผู้เกท้านี่คือจิกาบรรจบบรรจบปุลกอดำใบโฆษณาโรคสำเร็จชนาวด์เจ้าสังกัดโอจ้ากรงบัดดำบองกัญญาสินจันเปอร์โรเซตมกปีกนาปาสังครูจิตบ้านปะเปี่ยสำเร็จเนี่ยจมวยสมาชิกกรมประสานในสังกัดนี้มกปีกนาปาปิจิจุนกัมพูชีในขนงการในเมียนเกรืองจะแต่กลายปลายในขนงสังกัด ได้ผมบ้านจูนดำหนังดอจ้าสังกัดสมาชิกกรมประชาในสังกัดนี้บ้านริชกุลจ้าสังกัดสตรีใบเขมรเมื่อปีกนาปาประชังถ่าผมบอกจัดเอาตัวเลี้ยตัวโยกกาโจรูมอภิวัตมูลฐานบัตรกากายประไลนุคือชื่อกลมรงระบอบแนวดำหนังเรียกนาปาปิจิจุนกัมพูชีคือลูกเชียงวนก่อปัญไตจำไลนุเตรียมปะเดสัตถาเนื้อกรอนตะจองบานกาทวีกาจูนดำหนังดำใบเงี้ยรูบผมเป็นกาเงี้ยใต้ปนอ สหกุมปูรอดลงกรดไดทลีในรีจิตินีพนมเปิงเป็นสหกุมปูรอดบังเกาะสหกุมบริกรีลาหนึ่งสหกุมปูเลียนยนฮอก SOS บันเหมือนเจนประกำจมพูลูนยูรอนไตรฮุนแซนเพลียมได้มันอนุญาตอัยปุกวัดประรูปทีวีสติลุมเนื้อท่านปิดพบลูกเลือกตีสามสปีชนำปีปอนดับปรัมปีนี้เนสไรเซียนาเรตเอาเอซีไรดังกาปิดไงตีดับพรัมแคตตลามาซัลเมนิธากรมสหกุมรงกรดไดทลีมันเป็นจัด จำพวกลูกในยุโรปไตรฮุนแสนได้เจนเล็กคัดการปิดไงตีดับบุญแค่ตุลาห้ามควันมันเอาปูรอดลงกรวดได้ทลีจูบจุ่มเขี่ยประรูปทีวีสัตย์ที่ลำเนื้อท่านปิดพบโลกแต่กรุงนัทเฟื่อในไงจันตีดับผมมวยแค่ตุลานี้เนสไรบัญเจียธาราธาปิบาลลูกคนแสนมันกรวนแต่คล้ายกับนาปาสังครูจิตได้จิตปะมีนักกรมโตรรอบเรียนแนนุตีสมใบใจไปเจียสากุมในมินจุ่มรัวได้ทลีมินเขี่ยใต้มรอยเนี่ยก็รัฐาปิบาลเผยคล้ายได้เนสไรเซียนเรต สมัยในการชื่อจับโดยซาไตเนสไรนังปูรอดบังเกาะจึงใบปอนกรุซาบันโรงกรุสและคลุนไกรกรอโดยซาไตกลมโรงอภิวัตบังเกาะระบอรัฐาปิบาลได้เหมือนบานประดาสำนองซ้อมรุมอ้อยปูรอดจิมจับเต๊ะนังมจับใดเนสไรบันไทม์ถ่ารัฐาปิบาลลูกคนแสนปานบังฮ่าอย่างกรุ๊ปนี้คืนถ่ารัฐาปิบาลกัมพูชีจิรัฐาปิบาลปัดกาเหมือนกรุ๊ปสถิปูรอดจิดามกลายเป็นนิติรัฐาปิบาลในใจบันเล่าอ้อยมันไตรกรามวัดบันต่อทั่วกระ หนึ่งปกรลุยรับโอไดทลีระบอบปวดโยกแต่เอาชมุนเจดามและใส่จับตกท้าการห้ามข้อระบอบรัฐาปิบาลมันเอาปวดรัฐทำได้มาเตนี้คือรัฐาปิบาลในแต่มันอาจจะตัวบ้านปอดเมียนปัดหอยมันไตรปกรลุยนั่งชมุนอย่างเกราะในแต่อาจบรรโตทเวบาปเจียปวดมีนไงชบโชลาย ลูกนันเองกัญญาเปรย์มัดเนี่ยสนับจิตตีเมตรัยการบัตรทิพย์สายระยะเป็นมวยเมาส์ในวัตชุอาซีสไรกีบิซาขมาในเป็นนิจจับใต้ปนในยืงขยมสมจุนโปดาลูนันเองพร้อมแต่งกรมครัวซาแต่งอ๋อไอชุประกอบใต้นังสกัดใส่ศอกจำรานรุงเรืองกบัยเคลื่อนเคลื่อนลอยยมบาดแวนสมเมตยมบาดเมียนรัดพร้อมแต่งกรมกลางเงี้ยแต่งอ๋อในวัตชุอาซีสไรสมอกุลนังสมจุมเรียบเรียบาดสมจุมเรียบเรีย